제가 랩몬스터 형이랑 같이 방을 씁니다. 네. 제가 무조건 이제 잠을 잘 때 네네. 랩몬 형보다 늦게 자요. 네네네. 근데 제가 이제 옷방이 있고 네. 그쵸. 옷방에서부터 이제 방까지 걸어가면서 네. 점점 소리가 들려옵니다. 아, 소리가 들려요. 점점. 문을 열면 그냥 눕고 나서 네. 아마 한 2시간 정도 잠 못 자는 거죠. 힘듭니다.